వ్లాగ్స్ ఎలా ఉన్నారు? బాగున్నారా? ఏంటమ్ముల్య 2 డేస్ వీడియో పెట్టలేదు అంటున్నారా? ఏం లేదు, కొంచెం బిజీగా ఉండి పెట్టలేదు. అలాగే కొంచెం హెల్త్ కూడా బాగాలేక పెట్టలేదన్నమాట. హెల్త్ బాగోలేదంటే ఏదో అనుకున్నారు, ఎందుకో పొట్ట నొప్పి వచ్చింది, అందుకే కొంచెం రెస్ట్ తీసుకున్నాను. ఈరోజు ఫ్రైడే, యాక్చువల్లీ ఫ్రైడే ఈవినింగ్ ఇది, కానీ నేను మీకు మార్నింగ్ షేర్ చేస్తాను కాబట్టి గుడ్ మార్నింగ్ చెప్తాను. ఈరోజు నేను పిల్లల కోసం పొటాటో ప్యాన్ కేక్ చేస్తున్నాను. ఈ రెసిపీ నాకు 2 months బ్యాక్ మన సబ్స్క్రైబర్లో ఒక అమ్మాయి నాకు మెసెంజర్లో మొత్తం డీటెయిల్స్ ఎలా చేసుకోవాలి ఏంటని రెసిపీ షేర్ చేసిందన్నమాట. మీరు చేసుకొని తినండి అక్క, పిల్లలకి చేసి పెట్టండి అని. అప్పుడే చేశాను, బట్ ఇప్పటికి 2 times చేసుకున్నాను. బట్ అన్ఫార్చునేట్లీ ఆ వీడియో డిలీట్ అయిపోయింది. సో అందుకోసం అని చెప్పి ఈరోజు మళ్ళీ స్టార్ట్ చేస్తున్నాను, రెసిపీ మీతో షేర్ చేస్తున్నాను. మా పిల్లలకి మాకైతే చాలా బాగా నచ్చింది. థ్యాంక్ యూ రానుష. ఎవరైనా ఇలాగ నాకు రెసిపీస్ చేసుకొని తినండి అని షేర్ చేయాలనుకుంటే మెయిల్లో అయినా, లేకపోతే మెసెంజర్లో అయినా, లేదా కామెంట్లో అయినా నాకు చేయండి. డెఫినెట్గా నేను ట్రై చేసి టేస్ట్ చేసి మా పిల్లలకు కూడా పెట్టి మేము కూడా హ్యాపీగా ఫీల్ అవుతాం. బాగుందంటే నేను మీకు కంపల్సరీ మీతో కూడా షేర్ చేస్తాను రెసిపీస్. ఓకే, రెసిపీలోకి వెళ్ళిపోదాం. చాలా చాలా సింపుల్, ఈజీగా, అంటే ఎవరైతే పిల్లలు థిన్గా ఉంటారో వాళ్ళకి బాగా యూజ్ అవుతుంది ఇది పొటాటో ప్యాన్ కేక్ అనేది. ఎందుకంటే కొంచెం ఒళ్ళు వస్తుంది పొటాటో తినడం వల్ల పిల్లలకి. సో హ్యాపీగా చిన్నపిల్లలకు కూడా పెట్టచ్చు. ఓకే, ఒకసారి రెసిపీస్ చూడండి. ఎలా ఉన్నారు మీరు అందరూ? బాగున్నారా? నేను కూడా చాలా చాలా బాగున్నాను. మీరేం దిగులు బెంగ పెట్టుకోకండి నేను ఒక 2 రోజులు వీడియో పెట్టకపోతే. ఓకే, నాకు చాలా ముద్దొస్తున్నారు మీరు, అసలు నాకు చాలా హ్యాపీ అనిపించింది. నాకు నిజంగా చాలా చాలా హ్యాపీ అనిపిస్తుంది మీరు నన్ను ఇంతగానంగా మిస్ అయిపోతున్నందుకు. ప్రతిసారి ఏమైపోయారు ఎంతమంది మెసెంజర్లో, అలాగే మెయిల్స్లో, కామెంట్స్లో అడుగుతున్నారు. చాలా హ్యాపీ అండి మీ అందరికీ. ఓకే, ముందుగా పొటాటోస్ తీసుకోవాలి, పీల్ తీసుకొని చాలా సన్నగా గ్రేట్ చేసుకోవాలి, అంటే తురుముకోవాలి. తురిమేసుకున్న తర్వాత ఒక బౌల్లో వాటర్ వేసి ఈ పొటాటోని తురుముకున్న దాన్ని దీంట్లో వేసుకోవాలి. మళ్ళీ ఇంకొక గిన్నె తీసుకొని దాని మీద స్టెయినర్ పెట్టి ఈ పొటాటో జ్యూస్ ఉంది కదా దీన్ని స్టెయిన్ చేసుకోవాలి. అప్పుడు వాటర్ అంతా వెళ్ళిపోయి గ్రేట్ చేసుకున్నదంతా ఉంటుంది పైన. సో ఇప్పుడు దీన్ని పిండేసి వాటర్ని వేరే బౌల్లో తీసుకోవాలి. ఇలాగా అంటే ఇంత పలచగా, అంటే ఇంత ఇదిగా ఉంటే గ్రేటింగ్ అనేది చిన్నగా ఉంటే మంచిగా ఉంటుంది తినడానికి. సో దీంట్లో ఒక పచ్చిమిర్చి వేసుకుంటున్నాను చిన్న పీసెస్గా. అలాగే 2 tablespoon కార్న్ఫ్లోర్, 2 tablespoon శనగపిండి తీసుకున్నాను. మీకు కావాలంటే పెప్పర్ కూడా యాడ్ చేసుకోండి, దంచి, లేదా పౌడర్ అని యాడ్ చేసుకోవచ్చు. రుచికి సరిపడా సాల్ట్ వేసుకుంటున్నాను. అలాగే కొంచెం బేకింగ్ పౌడరు, అలాగే కొంచెం జీరా యాడ్ చేశాక కొంచెం బేకింగ్ పౌడర్ యాడ్ చేస్తున్నాను. అలాగే కొంచెం 2 tablespoon మైదా కూడా యాడ్ చేశాను. ఇవన్నిటిని మంచిగా ఇలా మిక్స్ చేసుకోవాలి. మీకు అవసరం అనిపిస్తే వాటర్ యాడ్ చేసుకొని మిక్చర్ అనేది ఇలాగా స్మూత్గా చేసుకోవాలన్నమాట, కొంచెం జారుతున్నట్లు ఉండాలి. ఇప్పుడు ప్యాన్ పెట్టి ప్యాన్ మీద బటర్ అయినా అప్లై చేసుకోవచ్చు, లేదా ఆయిల్ అయినా అప్లై చేసుకోవచ్చు. అప్లై చేసుకొని ఈ టేబుల్ స్పూన్ నిండుగా తీసుకొని పొటాటోని మంచిగా కేక్ లాగా స్ప్రెడ్ చేసుకోవాలి. స్పూన్తో సిమ్లో పెట్టి చేసుకోండి. పలచగా ఉంటే టేస్టీగా ఉంటుంది, మంచిగా కుక్ అవుతుంది కూడా. సో మంచిగా స్ప్రెడ్ చేసుకున్న తర్వాత నేను బుజ్జిగా చేస్తున్నాను ఫస్ట్, ఎందుకంటే పిల్లల కోసం కాబట్టి కొంచెం ఆయిల్ పైన వేసి కవర్ చేసి పెట్టుకుంటున్నాను. ఇది వెంటనే, అంటే ఇంతకుముందు బాగా ప్యాన్ అనేది హీట్ అయ్యి ఉంది కాబట్టి ఆల్రెడీ కాలిపోయింది, అందుకే వెంటనే రొటేట్ చేసి తర్వాత కవర్ చేసి కుక్ చేశాను దాన్ని. అలాగే ఇప్పుడు ప్యాన్ అనేది బాగా మంచి హీట్లో ఉంది కాబట్టి ఇంకొకటి వేసుకుంటున్నాను. మంచిగా కొంచెం ఆయిల్ అప్లై చేసి ఇప్పుడు ఒక టేబుల్ స్పూన్ తీసుకొని పొటాటో మిక్చర్ని మీరు చేత్తో అయినా అద్ది వేసుకోవచ్చు, ఇలా అయినా చేసుకోవచ్చు, మీ కన్వీనియంట్ ఎలా అనిపిస్తే మీరు అలా చేసుకోండి. సో ఇలా మనకు స్పూన్ మీద అంటుకోకుండా ఉండాలంటే కొంచెం వెనక తిప్పి ఉన్న స్పూన్ మీకి ఆయిల్లో డిప్ చేసి స్ప్రెడ్ చేసుకుంటే మనకు స్పూన్కి అతుక్కోకుండా ఉంటుంది. కొంచెం కవర్ చేసి ఒక 5 minutes సిమ్లో పెట్టి కుక్ చేసుకొని తర్వాత వెంటనే రొటేట్ చేసుకొని హైలో పెట్టుకొని కాల్చుకోండి. సేమ్ ఇలాగే చేసుకోండి అన్నీ.
పిల్లలకి నేను ఈరోజు కచప్ తోటి పెడుతున్నాను, టమాటా కచప్తో. పిల్లలకి చాలా చాలా ఇష్టం అన్నమాట. లక్కీ నాకు ఒక ప్లేట్లో వేసి ఇచ్చేసి అని చెప్పి కాల్ చేస్తున్నాడు. ఫ్రెండ్స్, ఎవరైతే స్కిన్ కేర్ అలాగే బ్యూటీ కేర్ ఎవరైతే ఎక్కువ ఇంట్రెస్ట్ చూపిస్తుంటారో వాళ్ళకి మంచి గుడ్ న్యూస్ అండి. మంచి కాదు, బిగ్ గుడ్ న్యూస్. ఎందుకంటే మనకు purple.comలో 5 ప్రోడక్ట్స్ పైన 7 days ఫెస్టివిటీ జరుగుతుంది అన్నమాట. బోల్డ్ అన్ని ఆఫర్స్ అసలు. అంటే యాక్చువల్లీ మామూలుగానే purple.comలో అంటే డైలీ మంచి ఆఫర్ నడుస్తుంది మంచి మంచి బ్రాండెడ్స్ పైన. అలా కాకుండా ఒక 7 days ఇంకా బోల్డ్ అంత ఆఫర్ తోటి మంచిగా 7 days ఫెస్టివిటీ నడుస్తుంది బ్రాండెడ్స్ పైన. ఆ 5 బ్రాండెడ్స్ నేను ఇప్పుడు చూపిస్తాను ఏంటి అనేసి. నేను తెప్పించుకున్నాను. ఫస్ట్ది వచ్చేసి VLCC. ఇది బాడీ లోషన్ అండి. VLCC మీకు తెలుసు చాలా వరకు అందరికీ, అంటే న్యాచురల్ సైన్స్ ఇవి అంటే హెర్బల్ ప్రోడక్ట్స్ న్యాచురల్గా ఉంటాయి అన్నమాట. చాలా చాలా న్యాచురల్గా ఉంటాయి. ఆల్ స్కిన్ టైప్స్కి యూస్ చేయొచ్చు, ప్రాబ్లం ఏం లేదు. కాంబినేషన్ స్కిన్ అయినా, ఆయిల్ స్కిన్ అయినా, డ్రై స్కిన్ అయినా ఎవరైనా యూస్ చేయొచ్చు అన్నమాట. సో ఇది వచ్చేసి నేను తెప్పించుకున్నాను VLCC ఆల్మండ్ హనీ బాడీ లోషన్. ఇది డీప్ నరిషింగ్ అండ్ స్కిన్ బ్రైట్నింగ్. ఒకటి కొంటే ఒకటి ఫ్రీ. యాక్చువల్లీ దీని ప్రైస్ వచ్చేసి 275 రూపీస్. కానీ మనకు దొరుకుతున్నాయి purple.comలో ఒకటి కొంటే ఒకటి ఫ్రీ. ఆల్రెడీ నేను యూస్ చేస్తున్నాను, చూసారా? దీన్ని ఓపెన్ చేశాను. స్మెల్ అయితే సూపర్ ఉంటుంది. అంటే ఆల్మోస్ట్ మనకు కొన్ని లోషన్స్, బాడీ లోషన్స్ అప్లై చేసిన ఒక 1 or 2 అవర్స్కి ఆ ఫ్రాగ్రెన్స్ అనేది పోతుంది. బట్ ఇదైతే అసలు చాలా వరకు ఉంటుంది. ఒక 6 to 8 అవర్స్ వరకు అట్లే స్మెల్ చేస్తుంటే అలా తెలుస్తుంటుంది అన్నమాట, మైల్డ్గా. అంత బాగుంది. స్కిన్ కూడా మంచి సాఫ్ట్గా ఉంది. ఎందుకంటే దీంట్లో ఆల్మండ్ ఉంది కాబట్టి న్యాచురల్గానే ఇది నరిషింగ్ చేస్తుంది, బ్రైట్నింగ్ చేస్తుంది స్కిన్ని. ఒకటి కొంటే ఒకటి ఫ్రీ. యాక్చువల్ ప్రైస్ 275 రూపీస్. అలాగే మనకు దీంట్లో ఇప్పుడు నడుస్తుంది 7 days నడుస్తుంది అన్నమాట. 40% ఆఫ్ దొరుకుతుంది. అలాగే నా కూపన్ కోడ్ కూడా యూస్ చేయండి, అమూల్య3 అని. కింద డిస్క్రిప్షన్ బాక్స్లో నేను లింక్ చేస్తాను కూపన్ కోడ్ కూడా. మీరు యాప్ డౌన్లోడ్ చేసుకొని కూపన్ కోడ్ కూడా చూసుకోండి. తర్వాత నెక్స్ట్ ప్రోడక్ట్ బయోటెక్ నుంచి తెప్పించుకున్నాను నేను. ఇది పర్ల్ వైట్నింగ్ ఫేషియల్ కిట్ విత్ పర్ల్ బాస్మా. ఇది అంటే చాలామందికి తెలుసు ఫేషియల్ కిట్. సో నేను ఇది తెప్పించుకున్నాను అన్నమాట. లవ్లీ బర్త్డే వస్తుంది కాబట్టి చేసుకుందామని చెప్పేసి. బయోటిక్ ప్రోడక్ట్స్ మీకు తెలుసు చాలా మట్టుకు 100% ఆయుర్వేద ప్రోడక్ట్స్. సో ప్యాకింగ్ ఇలా ఉంటుంది. మనం ఎలా చేసుకోవాలి అని ప్రొసీజర్ మొత్తం దీంట్లో రాసుంటారన్నమాట. ఈ ఫేషియల్ కిట్ అంటే ఇన్స్టెంట్గా మనకు గ్లో అనేది వస్తుంది. మనకి ఎక్కడన్నా పార్టీస్కి, ఫంక్షన్స్కి అట్లా వెళ్ళాలన్నప్పుడు ఇన్స్టెంట్గా మనకు గ్లో అనేది వస్తుందన్నమాట ఆటోమేటిక్గా. ఈ ఫేషియల్ కిట్ దీంట్లోనే రాసి ఉంటుంది ఎలా యూస్ చేయాలి ఏంటని, ప్రాబ్లం ఏం లేదు. సో మనకి ఇది వస్తుంది, దీని మీద నడుస్తుంది ఇప్పుడు purple.comలో 30% ఆఫ్. ఓకే, ఇది మనకు వస్తుంది. ఒక నిమిషం చెప్తాను. 235 రూపీస్ వస్తుంది. బట్ 30% ఆఫ్ ఉంది purple.comలో. మీకు యాజ్ యూజువల్ మీకు తెలుసు, లింక్స్ అన్ని కింద ఇస్తాను, ఒకసారి చూడండి. మంచిగా నడుస్తున్నాయి ఈ బయోటిక్ ప్రోడక్ట్స్ అనేటివి. 100% ఆయుర్వేద, అందరికీ సూట్ అవుతుంది. అన్ని స్కిన్ టైప్స్ వాళ్ళకి చాలా బాగా సూట్ అవుతుంది. ఓకే, ఇది 30%. నా సెకండ్ ప్రోడక్ట్ వచ్చి బయోటిక్ నుంచి. నా థర్డ్ ప్రోడక్ట్ వచ్చి కలర్ బార్. ఎవరికి తెలియదండి, మేకప్ గురించి యూస్ చేసే ప్రతి ఒక్కరికి తెలుసు కలర్ బార్ ఎంత మంచి బ్రాండ్ అని. సో నేను దీంట్లో తెప్పించాను కాంపాక్ట్ పౌడరు. సో ప్యాకింగ్ ఇలా ఉంటుంది, ఇలా వస్తుంది మనకు. ప్యాకింగ్ సూపర్ అంటే సూపర్గా ఉంటుంది ప్యాకింగ్ చూడటానికి. దీని ప్రైస్ వచ్చేసి దీంట్లో మనకు SPF 18 ఉంటుంది. సో సన్ నుంచి ప్రొటెక్షన్ ఉంటుంది. సో డార్క్నింగ్ అనేది ఎగనెస్ట్గా పనిచేస్తుంది. ఇది బాగా కవర్ చేస్తుంది కలర్ బార్ నుంచి. సో ఇది వచ్చేసి షేడ్ నెంబరు 004 జస్ట్ బీ. నా షేడ్ తెప్పించుకున్నాను నేను. రేడియంట్ వైట్ యూవీ ఫెయిర్నెస్ కాంపాక్ట్ పౌడర్, రేడియంట్ బ్యాలెన్స్ యూవీ కాంపాక్ట్ విత్ SPF 18. ఇది 9 grams ఉంటుంది. సో మనం చాలా ఇయర్స్ వరకు దీన్ని యూస్ చేయొచ్చు. దీని ప్రైస్ వచ్చేసి 299 రూపీస్, 209 రూపీస్. purple.comలో మనకి ఇవి 30% ఆఫ్లో దొరుకుతున్నాయి. కలర్ బార్ ఇది ప్రోడక్ట్ బ్రాండ్. సో ఈ 5 బ్రాండ్స్ మీద నడుస్తుంది అన్నమాట. తర్వాత నా నెక్స్ట్ది వచ్చేసి
స్టేకొర్కి నుంచి నేను తెప్పించుకున్నాను. స్టేకొర్కి అన్ని ప్రోడక్ట్స్ సూపర్ అంటే సూపర్ ఉన్నాయన్నమాట. నాకైతే అసలు నేనైతే చాలా ఫేవరెట్ అయిపోయాను స్టేకొర్కి అన్ని మేకప్ ప్రోడక్ట్స్ పైన. చాలా అఫోర్డబుల్గా చాలా బాగా దొరుకుతున్నాయి అన్నమాట. సో ఇది వచ్చేసి నెయిల్ పాలిష్ మ్యాట్ ఫినిషింగ్ వస్తుంది. 25 రూపీస్కి దొరుకుతుంది ఇది స్టేకొర్కి. ఈ కలర్ వచ్చేసి ఇక్కడ ఇలా ఉంది చూసారా, కొంచెం గ్రే టైప్ కొంచెం లావెండర్ మిక్స్ టైప్ ఉంది ఇది. ఓకే, నేను నెయిల్స్ పెంచుకోను, సో నాకు అంతగా మీకు తెలియకపోవచ్చు నా నెయిల్ పైన. నెయిల్స్ మంచిగా పెంచుకునే వాళ్ళకి కరెక్ట్గా సూట్ అవుతుంది. జస్ట్ కొంచెం ఈ కలర్ లాగా అనిపిస్తుంది కొంచెం లైట్గా. దీని మీద మనకు 50% ఆఫ్ నడుస్తుంది స్టేకొర్కి మీద. అలాగే అంటే ఇది మ్యాట్ ఫినిషింగ్ అన్నమాట నెయిల్ పాలిష్. చూడటానికి చాలా పాష్ లుక్ ఉంటుంది మ్యాట్ ఫినిషింగ్ ఉంటే. సో తర్వాత నేను తెప్పించాను ఆల్ప్స్ గుడ్నెస్ నుంచి నేను తెప్పించాను తులసి ఆమ్లా హెన్నా అండ్ స్కాల్ప్ క్లెన్జింగ్ షాంపూ తెప్పించాను. ఇది 200 ml ఉంటుంది. ఎవరైతే స్కాల్ప్ ఇచ్చింగ్ చాలామంది అడిగారు కదా, నేను హెడ్ బాత్ చేసిన కొంతసేపటికే నా స్కాల్ప్ ఆయిలీగా ఫామ్ అవుతుందని చెప్పేసి, మీకు కరెక్ట్గా మంచిగా సూట్ అవుతుందండి. ఎందుకంటే ఇది స్కాల్ప్ మీద ఉన్న ఇచ్చింగ్ని వీటన్నిటిని బాగా క్లెన్జింగ్ చేస్తుంది. అలాగే ప్రివెంట్స్ స్కాల్ప్ ఇచ్చింగ్ అండ్ నరిషెస్ హెయిర్ ఫాలికల్స్. ఇది మంచిగా క్లెన్జింగ్ చేస్తుంది అన్నమాట స్కాల్ప్ని. అలాగే దీంట్లో ఉండేది తులసి ఆమ్లా హెన్నా కాబట్టి మీకు తెలుసు ఎంత బాగా యూజ్ అవుతుంది, న్యాచురల్గా ఉంటుంది అన్నమాట. మంచి స్మెల్ ఉంది షాంపూ కూడా. సో నేను యూజ్ చేస్తున్నాను దీన్ని. ఈ ప్రోడక్ట్స్ తెప్పించాను. ఈ రోజు నుంచి అంటే సెప్టెంబర్ 8 నుంచి 7 days వరకు ఈ ఫెస్టివిటీ ఉంటుంది. దీని మీద మనకు దొరుకుతుంది 50%. ఇది యాక్చువల్ ప్రైస్ వచ్చేసి 125 రూపీస్, మనకు దొరుకుతుంది 50% ఆఫ్లో. ఓకేనా, ఈ 5 బ్రాండ్స్ మీద విఎల్సిసి, స్టేకొర్కి, అలాగే ఆల్ప్స్ గుడ్నెస్, అలాగే బయోటెక్, అలాగే కలర్ బార్, ఈ 5 ప్రోడక్ట్స్ పైన 7 days ఫెస్టివిటీ జరుగుతుంది. సో మీకు ఎవరికైతే ప్రోడక్ట్స్ కావాలనుకుంటారో వాళ్ళు లింక్ చేస్తాను. అన్నిటి మీద ఉంది, ఇప్పుడు నేను చూపించిన వాటి మీదే కాదు, ఈ బ్రాండ్స్లో అన్నిటిపైన ఆఫర్ నడుస్తుంది. 30%, 50%, 40% నడుస్తుంది. సో దానికి తగినట్టు మళ్ళీ యాప్ డౌన్లోడ్ చేసుకుంటే 150 రూపీస్ వస్తుంది. అలాగే కూపన్ కోడ్ యూస్ చేసినట్లయితే దాన్ని కూడా మీరు ఆఫర్ పొందుతారు. ఓకే, ఈరోజు నేను తెప్పించుకున్న ప్రోడక్ట్స్ ఈ రోజు నుంచి 7 days ఆఫర్ నడుస్తుంది. సో మీకు కావాలంటే purple.comకి వెళ్ళి యాప్ డౌన్లోడ్ చేసుకొని ప్రోడక్ట్స్ అన్ని మీరు చూస్ చేసుకొని కార్ట్లో యాడ్ చేసుకొని పర్చేస్ చేసుకోండి. 600 అబోవ్ పర్చేస్ చేసినట్లయితే షిప్పింగ్ ఛార్జెస్ అనేటివి కూడా పడవు. ఓకే, మనం వ్లాగ్ కంటిన్యూ చేద్దాం పదండి. నేను ఈరోజు లంచ్ కోసం చేసుకుంటున్నాను కాకరకాయ ఉల్లికారం. సో ముందుగా కాకరకాయలు ఇవి పెద్ద పెద్దవి కాబట్టి హాఫ్గా కట్ చేసుకున్నాను. లేదు చిన్న కాకరకాయలు అయితే డైరెక్ట్ మీరు పీల్ చేసి కాకరకాయ మధ్యలో కట్ చేసి ఇలా చేసుకోవచ్చు. నేను పెద్దగా ఉంది కాబట్టి కాకరకాయ అలా చేశాను. సో ఇప్పుడు మసాలా ప్రిపేర్ చేసుకుంటున్నాను. ఆయిల్ వేసి ప్యాన్ పెట్టి ఈ కాకరకాయ ముక్కల్ని దాంట్లో వేసుకొని మగ్గిస్తూ ఉండాలి. ఈలోపు మనం మసాలా కారం ప్రిపేర్ చేసుకుందాం. దీంట్లో వెల్లుల్లి రెబ్బలు, జీలకర్ర, ధనియాలు, కారం, ఉప్పు వేసి గ్రైండ్ చేసుకోవాలి. మంచిగా స్మూత్గా ఇలా చేసుకోవాలి. మరీ స్మూత్గా కాకుండా కొంచెం కచ్చా పచ్చగా ఉంటే మంచిగా ఉంటుందన్నమాట టేస్ట్. సో ఇలా చేసుకొని తర్వాత ఈ విధంగా మనం కాకరకాయలని మంచిగా ఫ్రై చేసుకోవాలి ఆయిల్లో. మీకు కావాలంటే ఉల్లిపాయలు కూడా మీరు మిక్సీలో వేసుకొని చేసుకోవచ్చు, లేదా ఎలా అయినా చేసుకోవచ్చు, ఎలా అయినా చేసుకున్నా బాగుంటుంది. సో నేనైతే ఈరోజు చిన్న పీసెస్గా కట్ చేసుకున్నాను. అదే ఆయిల్లో ఈ వెల్లుల్లి, ఆనియన్స్, పచ్చిమిర్చి, కరివేపాకు వేసుకొని కొంచెం పసుపు వేసి మగ్గించాను. తర్వాత ఈ మిక్స్ చేసి పెట్టుకున్న మసాలా కారం యాడ్ చేశాను. తర్వాత వెంటనే కాకరకాయ ముక్కల్ని వేసేసాను. ఆల్రెడీ ఇవి సాఫ్ట్ అయిపోయి ఉంటాయి అన్నమాట, కుక్ అయిపోయి ఉంటాయి ఆయిల్లో. ఒకసారి మంచిగా కలిపి కొంచెం వాటర్ యాడ్ చేసుకోవాలి. ఎందుకంటే ఈ మసాలా అంతా మంచిగా ముక్కలకి పట్టాలి కాబట్టి కొంచెం వాటర్ యాడ్ చేసుకొని, ఎక్కువ యాడ్ చేసుకోకూడదు, చూసుకుంటూ యాడ్ చేసుకోండి. వేసుకొని మంచిగా కలిపి ఈ మసాలా మొత్తం అన్ని కాకరకాయ ముక్కలకి పట్టినాయి లేదా చూసుకోవాలి. ఇంకొంచెం వాటర్ యాడ్ చేసి మంచిగా కలిపి
ఒక 5 మినిట్స్ సిమ్లో పెట్టి కుక్ చేసుకున్నట్లయితే మసాలా కారం రెడీ అయిపోతుంది. చూసారు కదా కాకరకాయ ఉల్లికారం. నాకైతే చాలా చాలా ఇష్టం ఈ రెసిపీ. సో ఈరోజు ఫ్రైడే బట్ నాన్ వెజ్ లేదు, నాన్ వెజ్ లేదు. కాకరకాయ ఉల్లికారం చేసుకుంటా అన్న, వెజ్జెస్ కూడా పాడైపోతాయని చెప్పేసి అందుకని ఆయన వెళ్ళిపోయారు. కాకరకాయ ఈ విధంగా చేసుకుంటే చాలా టేస్టీగా ఉంటుంది. ఎవరైతే తినకుండా ఉంటారో వాళ్ళు కూడా తినేస్తారు హ్యాపీగా. ఇందాక ప్యాన్ కేక్ చేశాను కదా ఈవినింగ్, అప్పుడు నేను తిన్నాను అని చెప్పేసి నేను కూడా ఒకటి చేసి ఉంచుకున్నాను ప్యాన్ కేక్ ఇది పిల్లలకి. అలాగే ఈరోజు నైట్ అయితే ఇంకా పిల్లలకి ఆల్రెడీ పెట్టేశాను, ఇప్పుడు నేను తింటున్నాను. కొంచెం స్పైసీ ఎక్కువైంది, మిగిలినంతా టేస్ట్ సూపర్. కాకపోతే ఈ స్పైసీ మేము తింటాం ఆల్మోస్ట్. పప్పు చేసుకొని తినచ్చు, పప్పులో ఒక సైడ్ డిష్గా కూడా బాగుంటుంది, నార్మల్గా కూడా తినేసేయచ్చు, చేదు అనేది అస్సలు ఉండదు. బట్ ఈరోజు నేను ఎందుకు చేయలేదంటే ఇప్పుడు పప్పు చేస్తే నైట్ టైం కదా వేస్ట్ అయిపోతుంది, నేను పిల్లలే కాబట్టి ఈ కాకరకాయ ఉల్లికారంతో తినేస్తాం ఇలాగా హ్యాపీగా. తినేసి కొంచెం చివర పెరుగన్నం తినేస్తే సరిపోతుంది. హ్యాపీ పెరుగన్న లేదా రసమన్నా వేసుకుంటే తినేస్తాం హ్యాపీగా. కొంతసేపు అయ్యాక మజ్జిగ కలుపుకొని తాగేస్తే. ఇదే ఈరోజు బ్లాగ్. ఎలా ఉంది ఈరోజు బ్లాగ్? ఎలా ఉంది? నచ్చిందా మీకు? ఇంకెందుకు ఆలస్యం, నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి. ఓకే, మరొక నెక్స్ట్ మంచి బ్లాగ్తో మళ్ళీ కలుస్తాను. బాయ్, గుడ్ నైట్.